కాంపిటీషన్ లో విన్ అయిన పింకీ, టీనా, చుక్కీ, మాన్సీ వాళ్ళు విన్ అయిన గిఫ్ట్స్ ని ఈ వీడియోలో అన్బాక్సింగ్ చేస్తారు. మనం చూసేద్దాం. హే పింకీ, ఫస్ట్ గిఫ్ట్ అన్బాక్సింగ్ నీతోనే స్టార్ట్ చేద్దాం. సరేనే. ఈ గిఫ్ట్ బాక్స్ సూపర్ గా ఉంది అండ్ ఈ రెడ్ కలర్ ప్యాకింగ్ వాస్ టూ గుడ్. అయ్యో, నాకు చాలా ఎక్సైటింగ్ గా ఉంది. అందులో ఏముందో అని ఫాస్ట్ గా ఓపెన్ చేసేస్తా. వావ్ ఫ్రెండ్స్, నాకు ఈ జెల్లీ స్లైమ్ వచ్చింది. జెల్లీ స్లైమ్ అంటే నాకు చాలా ఇష్టం. హే మాన్సీ, చూసారా నాకు స్లైమ్ వచ్చింది. వావ్, yellow is my favorite color. హే, నేను చాలా హ్యాపీ. ఈ స్లైమ్ బాక్స్ చూసారా మాన్సీ, ఇందులో యానిమల్ టాయ్ కూడా ఉంది. వావ్, నాకు చాలా ఖుషిగా ఉంది. ఖుషి ఖుషి. హే పింకీ, నీ గిఫ్ట్ చూసాక నాకు ఏం గిఫ్ట్ వచ్చిందో అని చాలా ఎక్సైటింగ్ గా ఉంది. వెంటనే ఓపెన్ చేయాలని ఉంది నాకు. అలాగే ఏ జెల్లీ స్లైమ్ వచ్చిందో నాకు తెలుసుకోవాలని ఉంది పింకీ. ఏం వచ్చిందో చూడాలి మరి. వావ్, నాకు కూడా స్లైమ్ వచ్చింది. అండ్ అలాగే నా డ్రెస్ కలర్ అండ్ నా ఫేవరెట్ కలర్ అయిన స్కై బ్లూ కలర్ స్లైమ్ వచ్చింది. వావ్ పింకీ, రియల్లీ ఐ యామ్ వెరీ హ్యాపీ. అండ్ అలాగే నా స్లైమ్ లో కౌ టాయ్ వచ్చింది. వావ్, వెరీ కామెడీ. హే టీనా, మన ఇద్దరికి ఒకే యానిమల్ టాయ్ వచ్చింది. సేమ్ టు సేమ్. అచ్చచ్చో, వీళ్ళిద్దరికి స్లైమ్ వచ్చింది. నాకు కూడా స్లైమ్ అంటే చాలా ఇష్టం. దేవుడా దేవుడా, ప్లీజ్ నాకు కూడా స్లైమ్ గిఫ్ట్ వచ్చేలా చేయి ప్లీజ్ దేవుడా. చూడు. అండ్ అలాగే నాకు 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 ఏం వచ్చింది? నాకు నాకు కూడా స్లైమ్ వచ్చింది. థాంక్యూ దేవుడా, మంచి దేవుడు. నాకు నా ఫేవరెట్ కలర్ పింక్ కలర్ స్లైమ్ వచ్చింది. వావ్, నాకు పింక్ కలర్ అంటే చాలా ఇష్టం. నాకు ఏ యానిమల్ టాయ్ వచ్చింది చూస్తాను. నాకు కోడి బొమ్మ వచ్చింది. మా ఫేవరెట్ చికెన్. వావ్. హే చుట్కీ, నువ్వు కూడా ఫాస్ట్ గా ఓపెన్ చేయి. మాకు చూడాలని ఎక్సైటింగ్ గా ఉంది. చాలా ఎక్సైటింగ్ గా ఉంది. నీకు కూడా స్లైమ్ వస్తే ఎంచక్కా మనందరం స్లైమ్ తో ఆడుకోవచ్చు. చాలా బాగుంటుంది. ఓకేనా? వావ్, నాకు గ్రీన్ కలర్ స్లైమ్ వచ్చింది. మా మమ్మీకి గ్రీన్ కలర్ అంటే చాలా ఇష్టం తెలుసా. ఈ గిఫ్ట్ చూస్తే మా మమ్మీ చాలా హ్యాపీగా ఫీల్ అవుతుంది. ఇందులో డక్ టాయ్ కూడా ఉంది. వావ్, నాకు డక్స్ అంటే చాలా ఇష్టం. థాంక్యూ టీచర్. మనందరికి స్లైమ్స్ వచ్చాయి. వావ్, ఈ స్లైమ్స్ ని యూస్ చేసి మనం చాలా ఎక్స్పెరిమెంట్స్ చేయొచ్చు. అలాగో మన స్కూల్లో టీచర్ స్లైమ్స్ కాంపిటీషన్ కండక్ట్ చేస్తాను అన్నారు కదా. సో అప్పుడు మనందరం వీటిని యూస్ చేసుకోవచ్చు.